สวัสดีค่ะพ่อแม่พี่น้องค่ะ มื้อนี้มาพบกับนิว BN Lifestyle in Canada อีกแล้วเด้อค่ะเด้อ โอ้ย สามีซื้อดินมากองบักใหญ่หนึ่งพี่น้อง เบิด 200-300 กว่าดอลลาร์พุ้นนะ ดินดำงามงาม เบิ่งนิว BN สิพาหมู่เจ้าย่างไปเบิ่งแปลงผักเด้อพี่น้อง โอ้ย คือจืนแท้ฮะนี่ เบิ่งดูนี่พี่น้อง เตรียมปลูกถั่ว เตรียมปลูกมันฝรั่ง เต็มเลย มีจักอัน หนึ่ง สอง สาม สี่ ห้าข้างพุ้นนะพี่น้อง ยังปลูกหลายเด้ แต่ว่าฝรั่งเพิ่นมักเฮ็ดเป็นร้านจังซี้ เตรียมปลูกไว้ถ้าซัมเมอร์พี่น้อง ปีมันหันนั่นปลูกบ่งามเลย ปีนี้ปลูกบ่งามเลย เดี๋ยวปีหน้าถ้าเบิ่งใหม่ว่าสิเป็นจั่งใด แล้วยามซัมวินเตอร์ ยามหน้าหนาวก็สิเอาอันเนี่ยสีฟ้าๆ นี่ปิดไว้เด้อพี่น้อง เฮ้ย